ขอสวัสดีป้อแม่ปี้น้องตังหลาย ตังญิงตังจาย ตี้ฮักตวยใจ๋เหล่าแชนแนลข้อยเนาะ วันนี้ก็เป๋นวันดี แม่นปี๋ 1382 โต เดือน 12 ลง 4 ค่ำเนาะ มื้อนี้ก็เป๋นมื้อตานวันดีเนาะ จวนปี้น้องเข้ามาแอ่วตวย วัดน้ำดุกเก๋า เมืองโป่งคะ เอิงเมืองตาขี้เหล็กข้อยเนาะ วัดน้ำดุกเก๋านี่ข้อย เป๋นวัดตี้งามต๋าสะอาด เป๋นวัดแบบโบราณ ต๋ามภาษาไทลื้อข้อยเนาะ ตางเข้าหน้าวัดค่ะ เปิ้นตี้มีอันตุ๊กต๋าไว้หื้อปี้น้องศรัทธาเขาตังหลายตี้มาแอ่ว มาตานในวัดนี้ ได้มาถ่ายรูป ถ่ายฝูงข้อย นี่ข้อยต้องเข้ามา ตัดซื่อประตูโขงก็ตี้หันพระธาตุนี่ข้อยเนาะ พระธาตุสะอาดงามต๋านี่ข้อย วัดก็เป๋นสีเหลืองทอง ผสมน้ำเงิน เป๋นตี้ทอต๋าแต๊ๆ นี่ข้อยเนาะ มาข้อยตี้จวนปี้น้องเข้ามาแอ่วเล็บตอง ความงามของพระมหาวิหาร บ้านน้ำดุกเก๋านี่ข้อยเนาะ เจ้าอาวาสน้ำดุกเก๋านี่เป๋นเจ้าสติปีแสงทรายข้อยเนาะ เป๋นลูกศิษย์ครูบาป้อบุญจุ่มข้อย ป้อแม่ปี้น้องตังหลาย ศรัทธาตังมวลข้อยเนาะ มื้อเดียว วัดบ้านน้ำดุกเก๋านี่ก่ำลังแต่งแป๋งสร้างพิพิธภัณฑ์ครูบาป้อบุญจุ่มนี่ข้อยเนาะ มาฮ่อมดูฮ่อมตานได้ข้อย ตึกหาสร้างอยู่ข้อย สร้างยังแล้วเตอ แถมอย่างนึ่ง ปี้น้องศรัทธาตังหลาย ผู้ใดใค่ได้เกศาเส้นผมครูบาป้อบุญจุ่มนี่ก็มาไหว้สา มาฮ่อมดูฮ่อมตานตี้นี่ แล้วก็ขอเอาจากเจ้าสติปีแสงทรายได้ข้อยเนาะ เพราะว่าต้านเจ้าเป๋นต๋นตี้โกนผมหื้อครูบาป้อบุญจุ่มนี่ข้อยเนาะ อันปี้น้องเขาหันอยู่มื้อเดียวนี้ก็ตี้เป๋นเตวดาวัดข้อยเนาะ ต๋นฮักษาเตวดาวัดก็ตี้มีจ๊างม้าวัวนี่ข้อย อยู่มุมนี้ต้องเข้าไปตวยตังหน้าพระมหาวิหารเนี่ย เป๋นอันงามต๋าแต๊ๆ นี่ข้อยเนาะ อันนี้ตังหน้าข้อย หันหน้าไปตังวันออก ตี้มีนาคสองโตนี่ข้อยเนาะ สำหรับวัดไตลื้อนี่ตี้มีนาคแทบทุกวัดอะข้อย มีสองโตก็สี่โตแปดโตนี่ข้อย วัดไตลื้อนี่ข้อยเนาะ นี่ข้อย ตวยไปตังนี้ก็งามแต๊ๆ น้ำเงินอมสีทอง นี่ข้อยเนาะ ตังเหนือพระมหาวิหารก็งามแต๊ๆ ข้อย สำหรับพิพิธภัณฑ์ครูบาป้อบุญจุ่มก็ก่ำลังแป๋งแต่งสร้างไว้ตังข้างหนเหนือของพระมหาวิหารน้ำดุกเก๋านี่ข้อยเนาะ ปวกศรัทธาเขาเข้ามาก็ตี้ได้หันมีตังซ้ายข้อย เข้าวัดมาก็ตี้หันมีตังซ้ายมือข้อยเนาะ อันนี้เป๋นอันมุมมันข้างหน้าวัดนะ ไปวันตกนี่ข้อยเนาะ กำนี้ตี้โจ้ปี้น้องเขาขึ้นมาตวยมุมสูงอีกนึ่งนี่ข้อยเนาะ ก็งามต๋าแต๊ๆ นี่ข้อยเนาะ ปี้น้องเขาตังหลายข้อย ไปถ้าลืมกดติ๊กไลก์ติ๊กแชร์ แล้วก็กดติดต๋ามจ้อมนี่ข้อยเนาะ สุดท้ายนี่ก็ขอหื้อปี้น้องตังหลายตี้ฮับตวยวิดีโอใจ๋ลาวแชนแนลเนาะ หื้อได้อยู่ดีกิ๋นหวานกั๋นกู้ก้อกู้โกนข้อย สวัสดีข้อย ปะกั๋นใหม่ในคลิปต่อไปข้อย